ตก ฝนตกพี่น้อง ฝนตก ฝนตก เอาฝนมาฝาก เอาฟ้ามาฝาก เอาฝนมาฝาก โอ๊ย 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 ฟ้าว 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 อย่าฟ้าวฮ้องเด้อ อย่าฟ้าวฮ้องเด้อ ขอคลิปแหน่ ขอคลิป ขอคลิปแหน่ แค่ 2-3 นาทีก็เอาแล้วเนาะพี่น้องนะคะ เอาฝนเอาฟ้ามาฝากพี่ฝากน้องเนาะนะคะ ขอเวลาแป๊บหนึ่งเด้อ ฝนฟ้าอากาศ เอ้ย ไม่มีคลิปจะส่งงานพี่ยูเลย เพิ่นฮ้องอยู่พี่น้อง แต่ว่าเพิ่นฮ้องอยู่ไกลๆเนาะ น้องหอมไลฟ์เมื่อกี้นี่ก็ฟ้าวลงเนาะ ย้านคือกัน นี่ ตกบักแฮงหนึ่งพุ้นนะพี่น้องเบิ่ง ตกบ่ได้ก็ซุ่มนุ่มกันโลดละ กะละมังถังแตกพุ้น ไหลสิเข้าบ้านข้างล่างแล้ว น้องหอมมีบ้านสองอัน คือหลังน้อยนี่เฮ็ดมาต่อเติมข้างบนนี่ เพราะว่าข้างล่างมันต่ำเนาะ ย้านได้รีโนเวทใหม่อยู่ โอ้ย เฮ็ดยามใดล่ะสิมีเงินไปเฮ็ดพี่น้องเอ้ย สู้ไปซะก่อนเนาะ เดี๋ยวอาจจะเฮ็ดท่อระบายน้ำใหม่อีก โอ้ย หลายเงินหลายบาทเด้อพี่น้องเอ้ย เฮ็ดหยังแต่ละอย่างก็ได้เนาะ เอาเม็ดฝนมาฝากพี่น้องก่อนเด้อนะคะ เม็ดฝน เม็ดฝน แล้วก็ฝนตกแฮง ตกโดนแล้วเด้พี่น้อง 40 นาทีเห็นจะได้แล้วเนาะนะคะ น่าจะได้แล้ว เกือบชั่วโมงแล้วนะคะ น่าจะได้เกือบชั่วโมงหนึ่งแล้ว ตั้งแต่ตั้งไลฟ์มาก็ 20 นาที ลงไปก็ 10 นาทีแล้วเนาะ ก็มานั่งไลฟ์สดต่อ ถ่ายวิดีโอต่ออีกก็น่าจะ 40 นาทีได้แล้วเนาะ ฝนตกยาวอยู่ได้รอบนี้เนาะนะคะ ตกบ่ได้ก็เอาละ เอาเจิดออกข้างๆพุ้นเด้อ ไหลไปข้างๆเนาะ อย่าไหลมาใส่เฮือนคนเด้อ อันนี้คือร่องเนาะ ร่อง ส่องออกไปถนนพี่น้องเบิ่งสิ ไหลตาดๆออกท่อใหญ่เนาะนะคะ จั่งว่าถมดินมาหั่นน่ะ ย้านมันไหลลามขึ้นมาทางเฮือนเนาะ ถมดินเติมอีกว่าหั่น สามสี่รถเนาะ เอาฝนมาฝากพี่น้อง ความชุ่มฉ่ำมาฝากเนาะนะคะ จริงๆก็อยากไลฟ์นะ แต่ว่าฟ้าร้องมากก็เลยรีบลงเนาะนะคะ พี่น้องเขามาก็ขออภัยเด้อนะคะ ขอบคุณที่มาย้อนหลังเนาะนะคะ แล้วก็รับชมวิดีโอให้เด้อนะคะ คันผู้ใดมาย้อนในไลฟ์หรือในวิดีโอก็ขอบคุณหลายๆเด้อนะคะ ขอให้ทุกท่านโชคดีมีความสุขเนาะนะคะ คันผู้ใดเข้ามาก็ฝากกดไลค์กดแชร์กดซับสไครบ์ให้กับบ้านนำเด้อนะคะ ถ้าจะตกก็ตกแฮงเลยเด้อบัดนี้นี่พี่น้องนะคะ พอจะตกก็ตกแฮงเลย พอบ่ตกก็ฮ้อนจังฮ้อนจริงเนาะนะคะ นั่นยอดกฐินน่ะปลิวไวๆอยู่เนาะ ต้นไม้กำลังสิถูก เพิ่นว่าสิเอาคุณนายตื่นสายอยู่ในกะละมังน่ะ แช่ไว้นี่พี่น้อง บ้านนี่สิปลูกเนาะ เอาฟ้าฮ้องพี่น้อง โอ๊ย โอ๊ย ฟ้าฮ้อง ฟ้าฮ้อง เอา 2 นาทีก็เอาเนาะพี่น้อง ฟ้าฮ้อง ได้ไหมล่ะ 3 นาทีเนี่ย ขอเวลาสัก 3 นาทีหน่อยเด้อ เทวดาเอ้ย หน่วยทางเล่นฟ้าหน่อยปุ๊บ คนหน่อยปุ๊บปุ๊บปุ๊บลงมาเนาะ ตาแล้วเอาอ่างมาใส่สามอ่าง เดี๋ยวเอาก็เอากะละมังมาตรงร่องเนาะ เกิดการชุมนุมกะละมังกับกะคุขึ้นโลด คันฝนตกฟ้าฮ้องยามใดพี่น้อง น้ำไหลทางตาดตาดตาดอยู่ เอาบรรยากาศสดชื่นมาฝากพี่ฝากน้องเนาะ ขอเวลาจัก 3 นาทีเด้อพี่น้องนะคะ 3 นาทีกับนิดเดียวพอนะคะ 3 นาทีกับจัก 5 วิ 10 วิก็พอเนาะนะคะ ขอบคุณหลายๆเนาะสำหรับการรับชมนะคะ ขอบคุณทุกกำลังใจนะคะ ใครเข้ามาฝากกดไลค์กดแชร์ให้ด้วยนะคะ อย่าไปกองฟืนเด้อพี่น้องนะ กองฟืน กองฟืนนะคะ กองฟืนนึ่งข้าวเนาะ อีสานบ้านเรานะคะ อีสานบ้านของเราเนาะนะคะ ก็จะมีกองฟืนนะคะ มีหม้อนึ่ง มีหวด ข้างๆก็เป็นน้ำอ่างน้ำ อันนี้ก็เป็นเล้าเด้อพี่น้อง นี่เล้า เล้า เล้านะคะ เล้าข้าวเนาะนะคะ ขอบคุณทุกๆการรับชมเนาะนะคะ ขอบคุณทุกกำลังใจเด้อนะคะ บางทีบ่มีคลิปสิลงพี่น้อง เอาอ้อมตัวเลยละ เพราะว่าเฮาบ่ได้ออกไปข้างนอกเนาะ ฟ้าก็ฮ้องแล้วนะคะ ออกไปก็เปียกเนาะ ร้านก็หยุดวันอาทิตย์เนาะนะคะ โอกาสที่สิไปหาคลิปยากๆเนาะนะคะ เห็ดก็บ่ค่อยออกแล้วเนาะนะคะ ออกก็เป็นอย่างยาก เขาเจ้าไปไต่ขายเบิดละพี่น้องนะคะ เขาเจ้าเอาเห็ดไข่เห็ดหยังไปไต่ขายถาดละ 100 ละ 150 แม่หอมเห็นอยู่เนาะนะคะ เขาเจ้าไต่หนีจากเฮาแล้ว ยามคืนยามเว็นเฮาก็เลยไปเก็บบ่ได้เนาะนะคะ เพราะว่าเขาเอาขึ้นมาบ่ได้ โป่งขึ้นมา 3 ทุ่ม เขาเจ้าก็ไปเต็มโคกแล้วพี่น้อง ไปไต่เห็ดนะคะ 6 ทุ่มตี 1 เขาเจ้าก็เต็มโคกแล้วล่ะเนาะ ผู้ชายเขาเจ้าบ่ย้านเนาะ แม่หญิงเขาต้องไปเก็บยามเว็น เขาก็บ่ค่อยได้เท่าเขาเจ้าเลยเซาไปเนาะนะคะ อันน้ำก็เกาะขาบาดเบิดแล้ว ไปเก็บเห็ดหน้ากะแลกะดำเบิดแล้ว แต่ก็บ่ได้เห็ดเนาะนะคะ บ่มีคลิปเนาะ เอาฝนนี่ล่ะมาเป็นคลิปให้พี่น้องได้รับชมนะคะ ขอบคุณทุกกำลังใจนะคะ บ๊ายบาย ขอบคุณสำหรับช่องของหอมนฤมลแชนแนลนะคะ พี่น้องทุกท่าน บ๊ายบาย โชคดีมีความสุขนะคะ สวัสดีค่ะ